এ রে, আর একটা বিষয় বুঝছো নি, তুমরা দুইওগুরে কইলাই, ওই যে খবরুদ্দিন আছে না নি, টাউট, আমার এন্টিনার মাঝে খালি সিগনাল মারের, হে আমরার বাড়ির আশেপাশে আইয়া ঘুরাইতো পারে। তুমরা দা লইবায় আর ফুরন লইবায়, লইয়া এমন দেওয়া দিবায় তারে, বাদ বাদু আমার, আমি বুঝমু কিতা অইবো না অইবো। না, লামাত গেছো তো দেখছি না। হেই, লামা বায় কিতা দেখছোস? ওই আব্বা, তুমি ঠিকউ কইছো, ই বেটা ইগুরে আমিও সহ্য করতাম পারি না, যুদি আমার চোখের সামনে পড়ে। আরে বাবা, বুঝছি তো, তেল আনতে, তেল না আনলে রান্দা অইবো কিতা? আর রান্দা না অইলে খাইবে কিতা? আগে আমার কাম খান কর। কিতা কাম বা? কিতা কাম? ওই। তেল গেলে ফুরাইয়া, বাতি রান্ধিয়া। লাগাও না তুমার হামানদিস্তা দি বাড়ি। ও, তুই আমার বাড়ি কেন? আমার বাড়ি কেন? মারিলা, মাথা মারিলা। দইউস, দইউস। আরে, আমি কিন্তু সারাদিন দোকানো থাকি, বুঝছো নি? তুমরা একলা থাকো দুইওগু, বুঝছো নি? তুমরার কুনু সমস্যা মস্যা অইতো নায় তো? জি না আব্বা, তুমি কুনু চিন্তা করিও না, আমরা দুইওগু আছি না নি, খেয়াল নজর করিয়াউ থাকমু। ওই, ওই, খেয়াল নজর করি থাকিও, কারণ দুই দুশমন অখন চাইরো বায়দি, বুঝছো নি? বালা মানষর দুশমন থাকে, আর আমার দুশমন তো আরো বেশি, কারণ আমার দোকানো বাকি খাইয়া আমার দুশমন একটু বাড়ি যায়, বুঝছো নি? তুমি কুনু চিন্তা করিও না আব্বা, আমরা দুইও বইন আছি না নি, ঘরো বালাউ থাকমু। না নি গো কবিতা? অয়, অয়। এ রে, আর একটা বিষয় বুঝছো নি, তুমরা দুইওগুরে কইলাই, ওই যে খবরুদ্দিন আছে না নি, টাউট, আমার এন্টিনার মাঝে খালি সিগনাল মারের, হে আমরার বাড়ির আশেপাশে আইয়া ঘুরাইতো পারে। তুমরা দা লইবায় আর ফুরন লইবায়, লইয়া এমন দেওয়া দিবায় তারে, বাদ বাদু আমার, আমি বুঝমু কিতা অইবো না অইবো। ওই আব্বা, তুমি ঠিকউ কইছো, ই বেটা ইগুরে আমিও সহ্য করতাম পারি না, যুদি আমার চোখের সামনে পড়ে, দার তল থাকি যাইতো পারতো নায়। ওই, ওই, ইগুরে আমিও দেখতাম পারি না। এ তো বাকি খাইতে খাইতে খাতা ভরি গেছে, খাতাত আর জাগা নাই, তার যে বাকি লেখতাম, তারে পাইলেই, পাইলে তার কোমর তো ভাঙমু তো ভাঙমু, আরো যে কততা করমু, খালি খেয়াল রাখিস, বাড়ির আশেপাশে যেন আইতো না পারে। ও আব্বা, তুমি জানি হুনি ইতা টাউট বাটপার অকলতরে বাকি দেও কেনে? বাকির খাতা বন্ধ করিলাও। তুমি বাকি দেও দেখিয়া তো তাই বেশি লাইফ আইছে। পারি না, অখানতা করতাম পারি না। কারণ বুরু মিয়ার দিলর মাঝে, কলিজার মাঝে, বুঝছো নি, একটা জিনিস বিরাজ করে। তুমি কি আমার পাও ধরিলেও আমি বেল্লারি হয়তো তারিখ দিলাই, আর না বাকি দিলাই। তে আর কিতা করতায়? দেও, পারলে আস্তা দোকানও দিলাও নিয়া, দিয়া পরে চিল্লাও। ওই, ওই, ইবার আশা করছি আর কিরিমিরি খাইয়া আর বাকি দিতাম নায়। বাকি দেওয়া নিষিদ্ধ করি দিমু। খালি পয়লা বৈশাখো যুদিন খালি ইবার হাল খাতাত যা পাইতাম, গর্দনাত ধরিয়া লইমু। খালি উনি নাই, কুন্তা নাই। এর বাদে বন্ধ করি দিমু, এর বাদে বন্ধ করি দিমু। অউ লইয়া কয়বার কইলে আব্বা তুমি দিতায় না, দিতায় না, এরপরেও তো দেও, দিয়া দিয়া চিল্লাও। অউ লইয়া 12 বারও কইছি দিতাম নায়, দিতাম নায়, দাঁত কিরিমিরি খাইছি। কিন্তু অউ যে পাও ধরলেও দিলাই, পারি না। আমার একটা দিল আছে না নি, সাদা। ও, বুঝছি রে বাবা, তুমার তো সাদা দিল, সাদা দিলো তুমি কাদা লাগাইতে চাইরায় না। দিল দরিয়ার মানুষরে দিয়া ব্যবসা অয় না, তুমারে দিয়া অইতো নায়। কে কইছে আমারে দিয়া অইতো নায়? আমারে দিয়া অইবো, কিন্তু কিলা অইবো, ইখান আমি ব্যবস্থা করমু। যা, ঘরো যা, যা, ঘরো যা। তুমার লগে তো মাতিয়া কুনদিনও পারছি না। না, আমার লগে তুই মাতিয়া পারতে নায়। আমিও অখন আশা করছি, খবরুদ্দিনরে একবারে শাসির মাঝে ধরিয়া ফাড়া মারি আমার বাকি কিলা লওয়া লাগে। পারি না তো, বাকি না দিলে ব্যবসা অইতো নায়। অতার লাগি খবরুদ্দিনরে ধরা লাগবো। খালি বাকির খাতা খালি ভররায়। ভরিয়া যাইবায় কই, বুরু মিয়ারে নাইতে অইবো। অনো আওয়ার জাগা, অনো আওয়ার জাগা, জাগা আর কুনানো পাইতায়। একবার খালি পাইলাই, তো দেখবায়নে, বুঝছো নি? আমার লগে অতা খাটেনি, খাটেনি আমার লগে। পাইতাম নায় নি রে, আইতায় নায় নি আমার দোকানো আর। হি? এ কিগু রে? এ কিগু রে? এ কিগু তোর ভাই? এই, টেকা দিয়া যা, এই, এই। আমার গেছে কেগু অইতো পারে? আমি তো বাকির খাতাত একমাত্র কমরুদ্দিন, কমরুদ্দিনর আটার স্টাইল, কমরুদ্দিনর আটার দৌড়। হে, পাইতাম না নি? এ কমরুদ্দিন, কমর ভাঙমু, কমর ভাঙমু, টেকা দিতে না, টেকা দিবে। টেকা কিলা লওয়া লাগে বুড়ো মিয়া জানে। এই, এই, কিগু রে? আমি রে বা, ও চাচা রে বা, আমার এগু বেমার আছিল রে বা, ও দেখাত গেছি গি। টাইম মতো তুমার টেকা দিতাম পারছি না রে বা। কিতা কইলে? ভেলকিবাজি বুড়ো মিয়ার লগে চলতো না। বুড়ো মিয়ার লগে ভেলকিবাজি করিস না। এরে, একটা কথা তুই জানোস না নি? বুড়ো মিয়ার টেকা যুদি সময় মতো না দেইন, তে বুড়ো মিয়া রিমান্ডো নেইন গি। রিমান্ডো নেইন গি। আর রিমান্ডোর রিমান্ড বুঝরায় নি কি জাতর রিমান্ড? ইট বান্ধিয়া ঝুলাইয়া, ঝুলাইয়া। ও চাচা, তুমার রিমান্ড সম্বন্ধে আমার জানা আছে রে বা। মাত্র একটা সপ্তাহ, একটা সপ্তাহ আমারে সময় দেও, আমি টেকা দিলাইমু রে বা। এরে, হাফতা হাফতা করিয়া তোর বছর যার গি। এক বছরে তোর কুন সপ্তাহ যে আইবো, ইখান আর কইতাম পাররাম না। টেকা দে, টেকা দে। বুড়ো মিয়ার বাকির খাতাত তোর অত লম্বা লিস্ট, সারা দিন পড়লেও শেষ অইতো নায়। খালি খাইছো তু, খাইছো তু। ও চাচা, আমার কুনু দুষ নাই রে বা। গাঁওর বেটিন্তর বাজার করি আমি নিজে অখন ফাঁসি গেছি রে বা। দয়ার সাগর, আমি না করতাম পারি না রে বা। তুই দয়ার সাগর? ওই, ওই। তুই বাকি নিয়া বেটিন্তরে খাওয়াইরে, ওই রে বা। বাকির খাতার মাঝে নাম লেখাইয়া। না নি, অত সাগর তোর ভিতরে, আর আমি দোকান খালি খালি করি তোরে ভরমু। ও চাচা রে বা, কিতা? একটা হাপ্তা সময় দিলাইও রে বা, একটা হাপ্তা সময় দিলে আমি দিলাইমু রে বা টেকা। এক হাপ্তা তোর কুন দিন আইবো? একটা হাপ্তা রে বা, একটা হাপ্তা, তুমার দুইটা আতো ধরি রে বা, একটা হাপ্তা সময় দেও, আমি টেকা দিলাইমু রে বা। দিলাইবে? ওই। কিতা করবা? বুড়ো মিয়া দয়ার সাগর। ও জানি তো। তুমি যা, এক সপ্তাহ। আল্লাহ। এক সপ্তাহ। আল্লাহ। দিলাইতে অইবে। দিলাইমু। যা। আল্লাহ। ও আল্লাহ। কিবা যাস কই? ও বা যাইতে আছে। আরে বাবা, দরকার আছে রে বা। দেখরায়নি? টাউটামি করতে করতে আমার লগে টাউটামি। অতা সিজায় নাই। আর যদি টাউটামি করে বুড়ো মিয়ায় বাস। আর না, ইখান আর কইবার কাম নাই। বাগবাজি তোর লাগি রইল। হায় রে হায়। আর কুনুগু আইতো নায় নি। আর যেগু আইবো, ওগুরে ধরবো। ওগুরে ধরবো আইজ। হাই! ও ভাই, ও তোর বেটা। কিতা অইছে? তোর কিগু বেমার আছিল, হে? বুড়ো মিয়ারে যে কইলে তুই বেমারর লাগি হনো যাইতে পারছস না, হনো ব্যস্ত আছলে, বেমার দেখাত আছলে, হে? তোর কিগু বেমার? ওখান যেখানে আমারে ওলা ডর দেখায় নি, বেটায় রিমান্ডর ডর দেখায়। তুই একটা ভূতর লাখান সামনে আইয়স বেটা। বুড়ো মিয়ার দোকান থাকি দোকান বাকি খাইছি, সময় মতো টেকা না দিতে পারলে কিতা করবো বুঝছস তো? বুঝছি তো, তোর লাখান তো আমিও ধরাত। হে, তান গেছ থাকি বাকি খাইছি আমিও, টেকা কিন্তু দিতাম পাররাম না। অনো লুকাইয়া তোর অবস্থা আমি দেখরাম আর হুনরাম কথা। ও, দূরই বইয়া বইয়া রাধার নাচন দেখরায় আর মজা লুটরায়। এই, আমি যে লামা বায় গেছলাম, ইখান দেখছস নি? না, লামাত গেছস তো দেখছি না। হেই, লামা বায় কিতা দেখছস? ও, বুঝছো না? তাইলে বিষয়টা আমি বুঝাইয়া কই। ও যে বেচারায় আমারে গালাগালি করছে বা ধমকাইছে টেকার লাগি, বেটায় নিজর ভুল নিজে বুঝতো পারছে, ইলা কুদানি ঠিক অইছে না। আমারে এক হাপ্তা টাইম দিছে, কইছে, "ভাতিজা, মনো কিচ্ছু করিও না, মাথা গরম, আমি এক কথা কইলাইছি। এক হাপ্তা সময় দিলাম, এক হাপ্তার ভিতরে টেকাটা দিলাইও। দোকান বাকি তো, মাইনষে দে।" তুমার কথাও কইছে। ও, মাইনষে নিতে সময় নে, দেয় না। আচ্ছা, যা রে বা, আমার কাম আছে। উবা, উবা, উবা। আচ্ছা, আমি যাই। কই? বেটার তো আজকে মন ভালা বুঝরাম। কই? দোকানো। মরাত যাই। বুঝলাম না। কানো আইলো হে মাফ চার। লামা তো লামলো দেখলাম। আমারে বুঝাইয়া গেলগি বেটায় তারে উল্টা মাফ চাইছে। আবার আমি যাইতাম চাইলাম দোকানো, বেটার মন ভালা বুঝিয়া, তাও না করলো। কিতা একটা ফেসকি আছে আসলে। নিশা লাগিল রে, নিশা লাগিল রে, হাসন রাজা পিয়ারির প্রেমো মজিল রে। নিশা লাগিল রে, নিশা লাগিল রে, হাসন রাজা পিয়ারির প্রেমো মজিল রে। বাড়ি ঘরর অবস্থা দেখো। ওই যে এক বেদিশার বেদিশাও তো বইয়া বইয়া গান গায়। কুনু এগুলো নজর নাই। তে যে কাম কাজ করতো কি না করতো, তে কুনু একটা কাম কাজর প্রতি খেয়াল নজর নাই। হাসন রাজা পিয়ারির প্রেমো মজিল রে। নিশা। বাবা, রানতাম কিলা, তেল নাই ঘরো। ও কিতা কস বেটি? কুনু মন্তে চালাই দিত নায় নি? কুনু মন্তে কিলা চালাইমু, এক ফুটা তেলও নাই। পড়লাম নি বিপদো, ও বেটি মাই। বুরু মিয়ার দোকানো গেছি। যত টেকা পায় আমার গেছে, অখন আর গেলে দিব নি? ও আব্বা, তুমি না গিয়া মখতসররে ফাটাই দেও, বেটায় দিতো পারে। ইখান তো হাছাউ কইছত গো মাই। ও ফুত, কিতা বাবাজি, আগালের ফুয়া, কিতার লাগি মোরে কলিং করলায়? বুরু মিয়ার দোকান তনে তেল লইয়াও, আর গিয়া কইও বাবায় কইছইন খাতাত লেখি রাখবার লাগি, পরে দিমু আমি। তেল? তেল কিতা আমি আতো করি আনতাম নি, আগালের ফুয়া? উবা রে বাবাই, আমি তোরে বোতল আনিয়া দিরাম। ও ফুত, ও ভাই, বুরু মিয়ারে কইও, তুমার বইনে তুমারে ফাটাইছে দোকানো, আমি বাড়িত নাই আমি। ও, আচ্ছা, আচ্ছা, এই তুমি চিন্তা করিও না, মখতসর থাকতে তুমার কুনু চিন্তা নাই। আচ্ছা। ওই নে। ওই, ওই। তেল আমি দেখি বাজি না নি। তেল গেলে বুড়াইয়া, বাতি যায় নিবিয়া। ও আব্বা, ই কিপটার লাখান প্রতিদিন 10 টেকার, 20 টেকার তেল না নিয়া বড় এক বোতল আনলেও তো পারো। বাপে কিলানি সম্পদ ধরিয়া রাখছে, বাপেউ জানে। অখন যাও ঘরো। তেল গেলে ফুরাইয়া, বাতি যায় নিবিয়া, কি হবে আর কান্দিয়া। তেল গেলে ফুরাইয়া, বাতি যায় নিবিয়া, কি হবে আর কান্দিয়া। তেল গেলে ফুরাইয়া, বাতি যায় নিবিয়া, কি হবে আর কান্দিয়া, কি হবে আর কান্দিয়া। মখতসর। ও, বুরু চাচার দোকানো বা। তেল আনা তেল নাই, ও দেখো। তেল গেলে ফুরাইয়া, বাতি যায় নিবিয়া, কি হবে আর কান্দিয়া। আচ্ছা, গান হুনাইছত, বালা লাগছে, কিন্তু ওই যে বাদে উ উ করলে, ইটা কিতা? ইগু অইলো বাজনা, ও গানর বাজনা আর কি। এরে বাবা, ও তো, ও তো, তেল নাই, তেল নাই, আমার বইনে ফাটাইছে, বুঝছো নি? রানতো পারের না, তেল নাই। ও, বুঝছি, তেল না নিলে রান্দা অইতো নায়, আর রান্দা না অইলে খাইতেও পারতে নায়। হুন, বুরু মিয়ার দোকানর ইবায় থাকি তো আমিও আইরাম। বুরু মিয়ার দোকান এখন বন্ধ, একটু বাদে খুলি যাইবো অবশ্য। এক কাম কর, এর ভিতরে এনো বেকার না বইয়া আমার একটু কাম করস না নে, চকলেট দিমুনে। চকলেট? না রে বউ, ও তেল আনাত যাইতাম। আরে বাবা, বুঝছি তো, তেল আনতে, তেল না আনলে রান্দা অইবো কিতা, আর রান্দা না অইলে খাইবে কিতা? আগে আমার কাম খান কর। কিতা কাম বা? কিতা কাম? ওই, কিতা কাম অখান বুঝাই দিলাম। ও যে দেখরে চিঠি, অখানতা কুনু ক্রমে খালি বুরু মিয়ার ফুড়ির আতো পৌঁছাই দিবে। খবরদার খুলবে না, কেউরির আতো দিবে না। ওগু নিয়া আইতাম না? ও, লুকাইয়া, লুকাইয়া। চকলেট দিমু তো। চকলেট দিবা? ওই। হাছা কইরা তো? হাছা তো। পরে বেইমানি করতে না। আল্লাহ মাবুদ। এরে, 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 আমারে ঠকাইও না কিন্তু। আরে ঠকাইতাম কেনে? তোরে ঠকাইতাম কেনে? চকলেটর ভান্ডার আছে আমার গেছে। তুই খালি চিঠিটা দিয়া আয়, চকলেট একটার পর একটা, একটার পর একটা তোর মুখো যাইবো, দেখবে নে। চালিয়া, চালিয়া, ওই, চালিয়া। ওই, ওই। ও, তেল দিলাম। লুকাইয়া নে। ওই, ওই, দেখো না। তেল গেলে ফুরাইয়া, বাতি যায় নিবিয়া। যা। খালি কুনুমতে বুরু মিয়ার দামান অইলই, এর বাদে চিনবো আতর আলী কি জিনিস। আফাই, করনি রে বাইরে আয়, আফাই। আফাই। কিগু রে? এ আফাই। এই, কিতা অইছে? ই বাড়িত আইলে চিল্লাচিল্লি কররে কিতার লাগি? কিতা দরকার? দরকার আছে গো আফাই, দরকার আছে। তুমার লাগি আনি এটা লুকাইয়া আনছি। হেই, হেই বেদিশা, তুই আমার লাগি কিতা আনতে? দেখি কিতা আনছস, দে চাইন আমার আতো। ওই রাখো, ও রাখো, ও দেখো। ওই তো মাই, তো সকাল আইলা পেটর বেদনায়। এই, তোরা তো এখানে কিতা? ও আব্বা, মখতসরে কাগজ অখান আমার আতো দিয়া কইলা আমি বুলে পড়তাম। মখতসরে কাগজ দিছে? কিতা লেখা? এর কিতা লেখা ক চাই? আয়না, আমি তুমারে আমার জানর থাকি বেশি ভালা পাই। না, না, নিচে যে আতর আলীর নাম লেখা, ইখান আব্বারে কওয়া যাইতো নায়। এই, এই, আর কিতা লেখছে? এ, চুপ অই গেলে কেনে? আর কিতা লেখছে? ক চাই, ক চাই, ক। আর কুন্তা লেখছে না আব্বা। কিতা? আর কুন্তা লেখছে না? হুঙ্গা মখতসরর বাচ্চা। তুই ওটা, আমি তেল নেওয়া যাইতে বা। এই, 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 আমি তেল নেওয়া যাইতে, তেল নেওয়া তুমি যাইতে, তে তো দোকানো যাইতে। ই করো তো তেল, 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 তেল। এরও সাজি, সাজি আমার কথা বলো। এই, সাজি, সাজি। আমার কথা বলো। এই, এই, আমি তেল নেওয়া যাইতে বা। এই, এই, মাই গো, মাই। লাহুমার হুয়ারে মারিয়া আমার বেদনা আরো বাড়াই দিলাম। মাই গো, মাই। ওই দেখো, তেলর বোতল নিছে না। আইস রে, ওটা নিবে। তো দেখবে না, আরে সুরুন দিব তোরে। ও মা, আমি নাই, আমি নাই, আয় না। এই, কই গেলে? কই গেলে বে? হায় রে, হায়। মাই গো। কিতা অইছে, কিতা অইছে? কান্দছ কেনে? আমারে বুরু চাচায় লাত্তি দিয়া বাইরে ভাই। কেনে বাইরে নিও? ও, আতো খালি ও, আমার আতো কাগজ এখান দিছে, আমি নিয়া বেটার বুড়ির আতো দিছি। হ্যাঁ? ও কিতা কইলে তুই? আতর আলী তোর গেছে চিঠি দিছে বুরু মিয়ার ফুরির গেছে দিবার লাগি। তুই হাছা কইরে নি? অয় বা কাঁঠালর ফুয়া, আমি হাছা কইরাম। আমি চিঠি দিছি। দেওয়ার বাদে বেটায় আমারে জাত্তি দি বাইরাইলিছে বা, আমি তো তেল আনাত গেছলাম। কিতার লাগি আমারে মারলো রে বা? আমি কুন্তাও বুঝছি না, আমার তেলর বোতলও রাখি দিছে। হ্যাঁ, হাছা নি? ওই, ওই, ওই। আচ্ছা, তুই যা। আমি দেখরাম বিষয়টা। যা। আচ্ছা, ওই। পাইলাম সুযোগ। আতর আলী। আতর আলীর কথা বুরু মিয়ারে কইয়া, বুরু মিয়ার ভিতরে হামাইতে অইবো। আতর আলী, তুই আউট। কত বড় সাহস? আমার ফুরিরে হে প্রেমর চিঠি দিলায়, কত সাহস অইছে তার। ই সাহস আমি না ভাঙছি বড় তো আমার নিস্তার নাই, আমার নিস্তার নাই। এ? তুই, তুই কিতা? অত পাইছি সোনার চান। চাচা। কিতা? বাকি বাকি আর কদিন থাকবে? আমার দোকানর অতটা টেকা বাকি, খাতার জাগা রইছে না, তোর নাম শেষ অই গেছে। মেলাইলে যে লাম্বা অইবো, টেকা দে, টেকা দে, হারামারি আইসতে রইছে, টেকা লইতাম অইবো। তোরে তো আমি তুকাইরাম, তোরে পাই না, তুই আমারে দেখলেউ খালি বাগি যাস। খবর পায় না নি বুরু মিয়ায়? বুরু মিয়া সব খবর রাখে, এমনে বাকি দেয় না বুরু মিয়ায়। বুরু মিয়ায় বাকি বুঝা শুনিয়া দেয়, বুঝা শুনিয়া দেয় রে কমরুদ্দিন। আইজ তোর কমর ভাঙ্গিলিমু, টেকা দিলা। ছাড়ো রে বা আমারে, বাগতাম কেনে আমি? বাগলে কিতা তুমার সামনে আইনি আমি? আইছি এক জরুরি মাত লইয়া। কুনু কথা চলতো নায়, কুনু কথা চলতো নায়। আমার মাথা এমনেউ আইজকে গরম। মখতসরে আমার ফুরিরে প্রেমর চিঠি দিলায়। ও আব্বা, তাইন কিতা কইতে চাইরা অখন তা হুনো না কেনে? ওই, আগে হুনো, মাথা গরম, আরো গরম অইযিবো। কিতা আমারে কছাইন, কিতা? মখতসরে চিঠি দিছে না, দিছে আতর আলীয়ে, আতর আলীয়ে মখতসরে দিয়া ফাটাইয়া লইছে। ও আব্বা, তাইন ইতা মিছা মাতরা। আতর আলীর লগে আমার কিতা সম্পর্ক? আর আতর আলী আমারে চিঠি দিতো কেনে? কমরুদ্দিন, বেলকি করার আর জাগা পাইরে না, বেলকি বাজির আর জাগা পাইরে না। তুই আমার বাকির টেকা দিতে না করি, তুই আইয়া লাগাইছত বেলকি বাজি, যে বাটে আমি তোর কাছে টেকা খুঁজতাম না পারি। এই, এই চুরা, টেকা দিয়া যাইবে, টেকা তুই ফাই ফাই কইয়া দিয়া যাইবে। তুই কিতা বুঝাইতে চাইরে আমার ফুরির উপরে মিথ্যা অপমান তুলে? মখতসরে চিঠি দিছে, ইখান আমি আতে নাতে ধরলাম আইয়া। আর তুই কই আতর আলীয়ে দিছে। আসল কথা ক, টেকা দে না, হারামারি টেকা লইলিমু কমরুদ্দিন, খবর লইয়া যাইতে পারতে নায়। চাচা রে বা, তুমারে আমি বুঝাইতাম পারলাম না, বিশ্বাসও করাইতাম পারলাম না যে আসল ঘটনা অইলো একটা, আমি যেটা কইছি একটা। তুমি ভালা করি বুঝো চাচা। এই, বুঝাইতে কিতা? বুঝাইতে কিতা? বেলকি বাজি জাগা পাইরে না আমার লগে, হি? তুই আইয়া লাগাইয়া দিরে, টেকা দে। ও টেকা দিতে না করি তুই আমারে ও বুদ্ধি তলাইছস। এই টেকা দে, টেকা দে। চাচা, তুমি আমার কথা বিশ্বাস করছো না, আমি প্রমাণ সহকারে তুমারে দেখাইয়া দিমু যে আতর আলী হকলতার মূলে। এই, এই, কইয়া গেলাম। টেকা দিয়া যা। টেকা দিমু আমি। ও ভাই, টেকা দিয়া যা। টেকা দিমু বারে। দেখরায়নি, বেলকি বাজির আর জাগা পাইরে না, হাল খাতাত কত টেকা, অগুন দিত না করি ও একটা ফন্দি আঁকের, ফন্দি আঁকের রে কমরুদ্দিন, অত বুকা মনো করিস না বুরু মিয়ারে, বুরু মিয়ায় বুঝে। হে? হে? আসলে তো এখান কথা কইয়া গেছে, হে? তদন্ত, তদন্ত করতে অইবো। আইজ থাকি বুরু মিয়া তদন্তত লাগি গেলা। ইটা তো ফালাইবার নায়। আতর আলী আমারে দেখলেউ নমো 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 করে, ইনো একটা সন্দেহ লাগে। হি? না, হেও আমার টেকা মারি দিবার লাগি ও ফন্দি করের আমার ফুরির লগে। না, না, ইটা আমি তদন্ত করতাম অইবো। হেই বেটা, তোরে পাঠাইলাম দোকানো, তুই বুরু মিয়ার বাড়িত যাস কেনে? অখান তো আমারে ক চাই। ওই, ওই, এই, তোরে পাঠাইলাম তেল আনাত, তুই খালি আতে আইলে কেনে? বিষয় কিতা আমারে ক। তে কিতা করতাম? বেটার ঘরর বেটায় আমারে পিটিলিল আগালুর বুয়ায়। আল্লাহ মাবুদ, ও ঘুরি ফিরি এক কথাউ তো কর। আচ্ছা, ক চাই, তুই বাড়িত গেলে কিতার লাগি? আর মারলো কিতার লাগি? আমি কিলা কইতাম, আমার বেটায় কিতার লাগি আমারে মারলো আগালুর বুয়ায়। আমি কইরাম চাচা, আমি কইরাম। ও মখতসরর লগে রাস্তাত আমার লগে দেখা অইছিল আর কি। ও আখতা, আমি কইরাম, আখতা হে কয় তার পানির তিরাসে ধরছে। আমি কইলাম কিতা, যাগি বুরু মিয়ার বাড়িত গিয়া খাইলা। ও গেছিলা কি অনর ভিতরে হামাইয়া মনে কুনু বেদনা উতারা অই গেছে আর কি। তবে আমি কইরাম, আমি বাকিটা আমি কইরাম, চাচা আমি কইরাম। ও, অউ বিষয়। তে আচ্ছা, আমি বুরু মিয়ারে জিকাইমুনে আমার ফুয়াগুতারে মারলো কিতার লাগি? ওই, ওই, ইখান তো জিকাইতা। কারণ মখতসরর মতো বেটারে তো বুরু মিয়ায় মারতো পারে না। ওই, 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 কুনু মতেই মারতো পারে না। ইখান বরদাস্ত করা যায় না। ও বাবা, বাবা, ওই, ওটাও, ওটাও। ও আব্বা, আমি গিয়া রান্দিলাই, তুমি অখান বুঝো। ওই, ছাড়ো, মারিলি ভাই, ভাই, ভাই। কইলাম তো সাহস করি, বুরু মিয়ারে জিজ্ঞা করমু, কিলান কইতাম, আমার গেছে দোকান বাকি কতটা টেকা পায়। চাচায় কুনতা চিন্তা কররা? না। তে যাউক্কা, আমি মখতসরর লগে থুড়া আলাপ করি। আচ্ছা, ঠিক আছে। উবারে, দিছলে নি চিঠি? কিওর চিঠি? কে? ও, তোর লাগি তো আমারে পিটিল বেটায়। এটা পিটিলছে, আমি চকলেট দিমু, চকলেট খাইলে বেদনা তাই ঢুকি। অখন হুন, চিঠি কিতা করছে? এ আফাই, আব্বারে আতর আলী ভাইর কথা কইলে না কেনে? আব্বারে কইয়া বিপদো পড়তাম নি? আমিও আতর আলীরে মনে মনে বালা পাই। আমি আকবর আম্মার বইন, আব্বায় যুদি হুনইন, পরে আরো কুন বেজাল লাগাইবা। ইতা বিষয় কিতা লুকাই রাখা যায় নি? একদিন তো আব্বায় ঠিকউ জানবা। জানার সময় এমনেউ জানবা নে, অইলে ই মুহূর্তে আব্বারে এখন জানানি যাইতো না। এমনেউ আব্বার মাথা যে গরম। এর লাগি কিতা অইছে? পরে কিন্তু বেজাল উজাল ধরে নি, আমি অউ চিন্তা কররাম। তুই গো বইন আমার অত চিন্তা করিয়া হালাক করিস না, তোর চিন্তা তুই কর, আর আমার চিন্তা আমি এমনেউ করমু নে। ও কিতা কইলায়? আমি তুমার বইন, আমি চিন্তা করতাম না তো কে চিন্তা করতো? এই, তোরে কইছি নি, তোর চিন্তা তুই কর, আমার চিন্তা তোর করা লাগতো না। আর তোর মাত হুনিয়া বুঝা যার তুই মনে হয় আমার বড় আর আমি তোর ছোট। এখন ঘুমা। ও, হাছা মাতলে সব দোষ। কিতা করতাম? আব্বারে জানাইতাম নি? না, না, আব্বারে জানাইলে পরে আরো কুন বেজাল লাগবো। আতর আলী রে, মামলা তইলে অনো নানি, তলে তলে তুই অত খানি, আমি তোরে খেছনি, তোরে আমি খেছনি দিমু, তোরে আমি অলা ছাড়ি দিমু নি? আমি তোর গেছে অতটা টেকা পাই, হি? খাতা ভরাই নিছি তুই, লেখতে লেখতে তোর বাকি। অমরউদ্দিন, কিতা দরকারে আমার গেছে আইছত? ক চাই। ইয়ে মানে, চাচা, কইতাম চাইরাম, অউ, আমি তো যাইমগি বিদেশ। তো যাইবার আগে চাইছলাম বিয়ার ব্যাপারটা শেষ করি দিতাম আর কি। কিতা কইলে? বিদেশ যাইতে গি? বুরু মিয়া দোকান বাকির টেকা দিতে পারে না, তুই টেকা পাইলে কই বিদেশ যাইতে দে? চাচা, অউ কথাউ আমি কইতাম চাইরাম আর কি, বিয়াখান করিলিলে হউর আব্বার গেছ থাকি টেকাটা লইলিলাম। বাপ রে, হউর বড় ঠেকছইন না নি? ফুরিও বিয়া দিবা, আবার বিদেশ যাইবার টেকাও দিবা। ই হাগাডালুর ফুয়ার লগে মাতিয়া কিতা করতায়? আমি চিন্তা কররাম বুরু মিয়ার উপরে আমার প্রতিশোধ কিলা লইতাম। সদ্য সদ্য কলো। ও মখতসর, ইলা না শিখাইলা। বেটা যুদি অস, বুরু মিয়ার ফুরিরে বিয়া করিলা। এ, কিতা কইলা হাগাডালুর ফুয়া? অয়। হেই কমরুদ্দিন, কিতা কইরে বুঝলে নি? ও আব্বা, বেটা মানু তো মাত মাতবো, এর চেয়ে বালা মাত তো আর মাততে পারতো নায়। তিনজনে গেলে নি? যাস না? চাচা, যাইরাম গি আমি, কিন্তু আমার বিষয়টা চিন্তা করইন যেন আপনে। ও বাবাজি, হাগাডালুর ফুয়া, বেটা তো বালা কথা কইছে। তুই বুঝছ নি, বালা কইছে না বুরা কইছে? আমারে কইলো না, বিয়া করিস, বিয়া করতে, তুমি বিয়ার মাত লইয়া যাইবা। দূর, বন্ধ কর। ও আব্বা, তুমি ঘরো যাও, আমি দেখরাম তার গেলা। যাও। দেখো, হাগাডালুর ফুয়া, ও তো ওকে কত সুন্দর কথা কইছে। আয় ঘরো আয়। কিতা? কিতা করো যাইতাম? কোনোদিন হয়ে যাবে, কত সুন্দর অইলো। আমি বিয়া করি দিতাম। কিন্তু বেটারে কই কওয়ার লাগলে বেটা সেন দেখাইয়া গেলা গিয়া। ও তুই আমারে টান্ডে করে দিতাম। কেন দিতাম আমি? বইনর কথা হুন রে বাবাই। সময় আইলে আব্বায় তোরে ঠিকউ বিয়া করাইবা। আচ্ছা, ঠিক আছে। তে আমার এখান কথা। আমি কিন্তু বুরু মিয়ার ফুরিও বিয়া করমু। তাই যে সুন্দর। আচ্ছা, আমি ইখান আব্বার লগে মাতমুনে। অখন তুই ঘরো আইও। আচ্ছা, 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 আচ্ছা। তুই কই যাস? কই যাইতাম আবার? দক্ষিণ গাঁও। দক্ষিণগাঁও যাইরাম। দক্ষিণগাঁও? ওই। দক্ষিণগাঁওর রাস্তা তো ইটা না। ও, ভুলে গেছে মনে হয়। ইটা তো বুরু মিয়ার বাড়ির রাস্তা দেখা। ওই, ওই। হাছাউ তো, ইবায় তো বুরু মিয়ার বাড়ির রাস্তা, ভুল করিলিছি। অবশ্য ইবায় একটু দরকার আছে একজনর লগে, এর লগে দেখা করিয়া আমি যাইমুগি দক্ষিণগাঁও। যাও রে মুরগা, গিয়া ধান খাওয়াত লাগো, আমি হিয়াল ফাটাইরাম। বিষয় কিতা? এইলা ধুন্দল কেনে? কিতা চিন্তা করে? না আমারে ফেসো ফালানির চিন্তা করের? কিতা রে আতর আলী? কিতা অইলো? না, না, কিচ্ছু নায়। কইলাম কই যাইতায়? যাইতাম আমি টাউনো। টাউনো, টাউনো, টাউনো। আইলায় জাগাত। আমারও দরকার আছিল টাউনো। অবশ্য সময় অইলে গেলাম গিনে। যাইতাম নি চিন্তা করতাম অউ মুহূর্তে। দক্ষিণগাঁও, ভুল রাস্তা, টাউনো। এই, তোর কথার মাঝে তো কিতা ফেস ফেস লাগের রে। এই, তোর মতলব কিতা ক? আসল মতলব কিতা ক? ওই, ওই, অউ আইলায় জাগাত। গাঁওর মাঝে যে ফেসাফেসি আরম্ভ অইছে, অউ বিষয় লইয়া আমি একটু চিন্তা করতাম। অউ যে জাগাত যাইতাম আর কি, যার লগে দেখা করার, অউ বিষয়ে মাততাম যে অতা ফেসাফেসি বাদ দিয়া মনো করো বুরু মিয়া সহ আমরা কিভাবে সুন্দর থাকতাম পারি, কিভাবে বালা থাকতাম পারি, অউ বিষয়ে একটু আলাপ করতাম যাইরাম আর কি। বাহ, যে সুন্দর বক্তব্য দিলে, হ্যাঁ? তুই তো দেখা যায় মানুষ, গাঁও, দেশ, হকলতা লইয়া চিন্তা করস। কিতা বে, সামনেদি ইলেকশন আর, খালি তুই রইতে না কিতা? দূর যা, কিওর ইলেকশন, কিওর কিতা? আমি তো না মানে দামান? কিওর দামান? কার দামান? কে দামান? এই! আল্লাহ, কিচ্ছু না, কিচ্ছু না, কুনু দামান উমান নাই রে বা। দূর হ, আমার লাগি বার্তা রে বেটা, দূর হ বা। ও, তে তো আমার সন্দেহ ঠিক। বুরু মিয়ার বাড়িত যা। আমিও যাই বুরু মিয়ার দোকানো। ওই, মখতসরকে দিয়া তো আমিও চিটিং মারিয়া চিঠি পাঠাইছি তুমার গেছে, যাতে তুমি পাইলাও, কারণ আমি তো আইতাম পারি না, তুমার আব্বার ডরে আমি আইতাম পারি না, বুঝো না নি? হাছা কইরে নি? ওই চাচা, এরে, চাচা, একখান কথা, বুঝছো নি? তুমি আমার কথা মনো রাখিও। ও ভাই, চাচা, ধরো, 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 বালা করি ধরো। ও দেখছো নি? আতে নাতে ধরে দিছে। কমরুদ্দিনে মিছা মাতইন না। তাইনর কুনু দোষ নাই রে বা। আমি তানরে খবর দিয়া আনছি রে বাবা। ছাড়ি দেও। না, না, না। মিছা মাতো কেনে? আমি নিজর ইচ্ছায় আইছি। চাচা, কিলা শিকার অইছে দেখছইন নি? বান্ধউক্কা অখন, বাইন্দা খেছা দেউক্কা। আইজ মজা বারি দিতাম, আইজ বারি দিতাম শিকার। এই, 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 না। এই, তুই বুরু মিয়ার ফুড়ি, তুই বুরু মিয়ার ফুড়ি, তুই বাঘ অইতে, তুই বাঘর লাখান হুঙ্কার দিতে, ই? তুই চুরি করিয়া, চুরি করিয়া আতরর লগে প্রেম কররে, আতরর লগে সম্পর্ক চালাইয়া যাইতে। তুই আমারে কইতে, আমি তো চাইছলাম তুই আমারে কইলে আমি আতরর লগে তোরে বিয়া শাদির ব্যবস্থা করলাম অনে, ই? তুই চুরি করি কেনে প্রেম করতে? আব্বা রে বা, আমি তুমারে ডরাইয়া কইছি না, আমি যে তানরে বালা পাই। চাচা, কুনতা তো বুঝলাম না। মামলা বাদী থুইয়া দেখি আসামির পক্ষে গেলগি। তে কিতা? তারা একজনে আরজনরে বালা পায়, ভালোবাসে, তারারে তো আমি মিলাইয়া দিমু। তুই অইলে গিরিঙ্গিবাজ, কমরুদ্দিন, আমি তোরে চিনি না নি? তুই চাইছলে গিরিঙ্গি দিয়া আমারে একটা ফেসাইতে। এই মখতসর, মখতসর, তুমি আমার বান্ডিশ লাগাও, আমার বাঁশর একটা তার উপরে দি চালাও। এ রে বাবাজি, তুমি আমারে কইরায় নি, অখন মাথা মারি দিতাম। পানি দিতে মানি, লাগাও না তুমার আম্বল দিস্তা দি বাড়ি। ও, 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 ও। এই, তুই আমার মারে কেন? আমার মারে কেন? মারি না, মাথা মারি না। দইউস, দইউস। খাড়াও। এই, তুই আমার মারছ কেন? বুরু মিয়ার মারছে, বুরু মিয়া তোরে মারছে। মাথা মারি না। কে রে? ইলে আর কত বেলকিবাজি করতায়? হাল খাতাত তুমার যত টেকা, ইগুন দিবায় নে পরে। বেলকিবাজি আর না। একটা হাপ্তা। কিতা? আর হাপ্তা উপ্তা নাই। বিয়া অইবো। এক হাপ্তার ভিতরে তুমরা বিয়া দিবো। ধরস না। আর ঘরর ভিতরে আর।